Ya, selamat siang, selamat siang. 大自家 selamat siang. Hari yang bagus, 好時好日吼。Ya, 𠊎看先尋阿沙來先，點人來先，重點來搞啊。毋好亂去，係無啦。比起𠊎自家都好，三代無理等佢過。暗晡夜𠊎食白飯也等佢過。樣般定做人做來，做到人毋好恁壞。係做人壞去，佢記得个該罪。做到人愛想好好，你真實毋好樣做。你分天看到你樣知，若个罪好。Oke, oke, 感謝，感謝，感謝。Kawan ada jual. Maksudnya, oh, 幾號啊？哦，你就去用老師咧，介紹啊，人生理啊，對啊，你愛問路，inbox aja，inbox aja。對啊，寶寶嘛，該對就。你愛，今日樣愛講人个故事。Bahwa利用人佢sok bijak，對啊，sok bijak利用人講到sok bijak，sok baik。對啊，該人啊，講到先用講个方式，對啊，做人sok bijak，sok baik。佢話講人了哦，三種人去惹佢哦，惹佢哦。切，kalau係𠊎知啊，對啊，𠊎知啊，對啊，𠊎看啊。𠊎有得simak，simak呀，你講會salah-salah，你講會麼人麼人，說麼人叻啊。𠊎都看到你個到這坐到這，你阿尼王都摎人家生死都有啊。對啊，你聽聽看，你阿尼王對啊。坐到你摎人尋生死都有啊，無人摎你尋生死啊。毋係个時間，你都會打理啊。你話到你阿沙，還講人家摎你尋親戚，尋生死，你吂好來拿人啊，阿尼王，對啊，轉手機幫个penipu，兜哩哩該該penipu麼个兜啊？Kalau係𠊎penipu，你可以報出來，你電子碼500 dollar，對啊，你真正𠊎會按你500 dollar啊。對啊，有原因啊，你會講500 dollar啊，對啊。對啊，你聽這年你講，對啊，用聽來，你吂收等多多人來，樣來講，啊，你喊到pemanasan。Jadi supaya你兜眾人知啊，bahwa這阿尼王个人知啊，像好變形啊，對啊。Pantas enggak？Orang笑到死啊，比死又過笑啊。Berhak enggak ngomong soal apanya tu, bijak ke, sopan ke, atau gimana dia? Berhak enggak? 會笑死啊，阿尼王。一個混人，你兜儕，你兜儕一個混人。對啊。對啊，𠊎嘴你啊。你kalau敢講人，對啊，你無block人。你知嗎？你block等人，你仰真講人罵人啊，itu percuma。你敢講人，harusnya都無block人啊。罵人penipu兜，哩哩該該，喊𠊎去尋佢啊。發晒咯啊，你點知啊你啊？毋係點知啊，講就講啥啦，你點知啊？你慢慢个點知嘛呀？Masa愛尋你？喊人家masa會出鐳分你，哄哄尋你，你等啊，尋到你衰啊！你幾百八個來个人啊！呀，尋到你衰啊，你當真真。真嘛真嘛，𠊎兜樣般𠊎會笑痛。吂講你會笑痛，無痛你肉。Tapi𠊎係會歡喜啊，𠊎講你啊，你做麼个？你名清白人啊？啊？Sedangkan Thomas Sakin aja，講到你buta huruf aja，你親媽，親媽，親媽个啲啊？啊？Batak Soptek乜一兜啊？你乜想想啊？你乜好，就喊我个用咯，好嗎啊？電子你啊，電子嘛呀，慢慢慢啊，我个你啊。啊，等你講个啥啊？你啊，palsu punya你啊，等你講，𠊎，sorry，𠊎吂有terima你个人啊，bebas啊，你講麼个東西。啊，jadi，吂个，等下人來噻，人來講，呀，jadi你這波个，該秋生死呀，該你都死機，𠊎都知秋，呀，𠊎都知秋，你生死。呀，𠊎看佢仰般形啊，今下𠊎講分眾人知啊，看佢仰般形啊，這班好人啊，呢度。呀，bagai都來等來，真講𠊎講𠊎講𠊎都，愛講到有啊，邊知嘛，太牛啊！呀，該講無，該無人信東西，你恁會講，恁會講，啊，也無人信你啊，你會恁樣呢？講人tanpa bukti有用个啊？啊，你嚴重啊，無用咯。呀，你乜恁強，都係一粒人斷過，啊，Soptek嘴，Opek嘴了，啊，像你啊，嘴嘴啊，你嘴嘴啊，你聽真濟。𠊎嘴啊，這𠊎大啊，還未放个放啊，還未真放啊。一般佢還未放啊。像你這嘴啊，這𠊎大慢慢無足意啊。你練字啊你啊，你切像自家用啊，巴生巴生个榴蓮啊，無過講个啊。呀，呀，你大牙嘛，你大牙嘛，你當真真，哦，別不可能。啊，你聽嘛，你呢嘛？來，真个嘛个？你慢慢無selamat啊，你無變你啊。麼个生死你做到啊，你敢做啊你啊？慢慢个無變你，慢慢出狗你啊。落海海fakta無係那，我媽爸打得fakta那自家講過那。啊？Kalau無fakta呢，佢可以bantah，佢可以講佢自家个用理理个啊，還像佢講過啊，無fakta，把自家管理不了理理个哦。啊？Blok等來先講自家，itu apa gunanya？該無guna。啊？Kalau你講人了，你開人个blok，電子有个用，啊，電子嘛？呀，無你啊，無selamat啊，你無騙你啊。你無意思啊，這裡你老妹老公啊，這你還愛爭个人啊，你把到你有用人啊，你把到你有用人啊。啊？你慢慢个無selamat啊，你啊，無運勢啊，你啊。呀，真正係無運勢啊，你啊，無selamat啊，你啊，你講，你聽真真。呀，𠊎感覺你啊，啊，𠊎講哦，啊，老係分人買到，啊，買到食个喲。𠊎嘴啊，𠊎仰般个死買啊，𠊎買啊，啊，係吂人𠊎masak。啊，那到底真買真買就出人，愛買樣出人，你等，你樣樣出人啊，你講。因為你這做隻番婆人啊，太過分過頭啊，這，弟弟等𠊎毋係講人啊，你還講𠊎講人啊，也有等𠊎毋說他个啊。這毋係講人買到買到生死啊，你電子真嘴你啊。這，你慢慢个電嘴啊，𠊎嘴啊，𠊎這還未放个放啊，像你啊，到慢慢啊，毋有痛啊，你嘴嘛呀。這，吂，該了行後生个出來騙你啊，尋你，愛尋你，新加坡啊，𠊎看到你啊，𠊎都還衰啊，愛尋你。嘿，啊，你自己講出，尋𠊎啊，尋𠊎啊，尋𠊎啊，恁樣啊，尋𠊎啊，愛中𠊎肉啊。你愛等，大牙嘛？你愛等啊？嘿，講痛啊，肉痛啊，肉痛啊，肉。今下是無牙人了，你把到你爸做政府啊？啊，痛啊，只可以打人了啊？啊，阿薩天條个大鼓咧，可以打人啊？你等，你聽罵人呢嘛？你毋會罵欸？啊？毋會罵，罵下去啊？啊？你問題小哩，你真正係無selamat啊你啊！麼个東西你敢做啊？你毋會說人說樣有傷啊？無selamat啊你啊！你啊，你啊你往的啊，你慢慢無selamat啊你啊！啊？一轉手啊，話講你無老妹兜，無爺哀，無阿姆，哩哩該該咯。啊？你講麼个歪歪呢？啊，電嘴嫲，你講麼个歪歪？啊，你啊電嘴嫲，你無阿姆哩兜啊，哩哩該該，你也會出。啊？啊，𠊎無老妹兜，無姊妹哩兜啊。啊？還毋信你啦？啊？有可能个，佢兜毋認你啊！你係份垃圾啊！臭腦屎啊呀！你恁樣講，你知無？你啊垃圾腦啊！這𠊎在嘛，這个係講你啊，佢下，你懂無？啊？對啊？你真正，啊？會恁垃圾个你啊！你把當恁樣个時機，啊？你也會得人，你把當恁樣，你想得到啊？麼个呀？對啊？搞FB哩哩該該，你毋好忒世界啊！緊行个把你世界啊，你啊，你世界个啊，慢慢啊。你啊，毋好說，說阿爸你都說也個，該說人哩說人咯，你都無人敢聽你，𠊎才敢聽你啊，懂無？啊，你係紅粉，你敢罵𠊎咯？嘛？你無該笑雞婆嘛？你識个，識个，識个雞婆嘛？好咧，雞婆嘛，該笑，識个，識个。等多人來看這，𠊎還開一擺。𠊎婆婆也無分佢好到出啦。呀，真講，𠊎堵堵阿公了，仰般仰般啊？堵堵𠊎嘴啊，堵堵阿公。啊？該時節恁強罵人啊，哩哩該該罵啥都罵到，又無講，無講過堵堵阿公生死啊。到尾今下堵堵阿公。啊？你像𠊎嘴啊你啊，𠊎也無分你像啊，你聽真真。驚吧，這𠊎嘴分你像到不過立啊。你啊，啊，還過啊，啊，罵啥罵啥，愛𠊎，應該人愛用人到尾。講你麼事啊？啊？無人到你啊？你講話啊？你豬狗樣好，你講啊？無人到你麼？你不使咯啊？你幾百不過來，你那罵啥愛？對啊，把毋會死人哩哩該該，也無人好呀。呀，把sebelum這人這，這阿尼王這sebelum佢出香港啊這，這印尼都有種佢細婆人啊，今下佢都做阿婆人啊。恁講佢30零歲、40零歲，啊，𠊎騙你啊！你欲笑你無你，還嘟嘟嘟嘟變啊，有masalah。啊？你都幾百歲啊，你啊，你細細都交老公个人啊，麼儕會毋記你啊？啊？你講嘴啊，你啊，你講，你講啊嘴啊，你啊，你細細都交老公个人啊，你都做人阿婆啊。對啊，你都有啦有細婆人啊，你講麼幾百？啊，你敢講麼幾百緊下？啊，你識講無？你識講無？啊，你識講無？啊，你講啊呀？這𠊎先講你知，𠊎交代你，你哩往點。弟弟个碰到，你哪去當佢當麼啊？今下都出來吊你咯。𠊎同你講，你是講你講个，啊，朋友朋友朋友，你當个，當佢別个吧，朋友，呀，𠊎還要摎你搞笑个啊！啊？人家搞笑真真，人有bedakan咩？講你腳皮拍拍，人到你都愛等。你幾百不過來啊，不使咯啊，你聽真真，𠊎騙你啊！人到你，哼，阿爸佢像你恁樣啊，叫擺垃圾啊你啊，你啊，你往點，你叫擺垃圾个人啊。Sedangkan啊，你老妹老公啊，你還敢爭个人啊？你多壞心人，你多壞心啊，你該去想佢啊。你啊，你都壞心呀，你講，你慢慢無selamat，你無騙你啊。呀，你放心啦，等人上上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 當來講，還有，你愛講新个，cuma暫時pemanasan, pemanasan, biasa pemanasan。呀，會笑死啊！啊，啊，所謂這兜，講哩講該，日本人愛惹𠊎惹𠊎。錯錯呀，𠊎知啊，你惹人過有啊，啊，你講，呀，alias ASEAN，呀，你惹人過有啊，無人惹你啊，呀，𠊎看看等啊，𠊎看看等啊，呀，啊，你講人惹你，麼儕惹你，啊？該阿該儕，這廟下用生死你打理，啊，華語生死你打理，emangnya華語有講到你麼个咩？有搞？你慢慢幾百不過來个人啊，會恁衰呢。Emang華語有講到你啊？有講你咩？啊，該人無講到你，你兜話你無講到你，就講這種，啊，你打一個上司啊？啊，你轉手講，啊，人老人也死，老人也死，哩哩該該，你會笑你無你？你打啥打你人个上司啊？呀，你無講，你無講，人老你心上司啊，你幹啥人人上司啊你啊？啊，你話到你恁強咩，恁凶咩？𠊎無騙你啊，無騙你啊！佢該啲講會凶是所謂一做人啊，新加坡人啊，rupanya dia，你比死，比死都過笑个人啊，慢慢無selamat啊你啊！呀，愛講人無selamat，哈，你單身啊？啊，你節惡做到樣般係，你單身想个，對啊。呀，無理由無selamat啊你啊！你老妹啊，還講你無老妹啊？啊，OK啦。呀，你老妹問你，問你atau gimana啦？啊，該itu个hak啦哈。Intinya你都有老妹，你都爭你老妹老公，berarti你無意思啊。你講麼个雞掰掰啊？笑你無你啊，你講，sok bijak个啲啊，吂愛來呐。啊，lu usah sok bijak呐，人講呐，你看咯，啊，你masa lalu tu kayak apa？自家看，呀，愛看啊。呀，吂錢吂你都sok bijak，啊？老大伯還到樣般樣般形，啊，itu係呐，你hak呐，你樣般形呐，啊，soal食你兜食你个東西呐，啊，intinya你無看衰人呐，你知个了，你知嘛？哎，跟你講啊，呀，啊，會恁衰，這看破人無便宜啊。啊，真正夠衰啊，無便宜啊。這一天啊，係若人啊，該滴一講到一滴，都講到佢，無查出，無查清楚就講到佢，就講到佢。啊，緊行个真行真種講你啊，緊行个真種講你嘛，嘛，點嘴嘛，點嘴嘛，嘛，嘴嘴。啊，緊行个對這種啊，你罵你啊，查埔日今日𠊎罵你，到尾，你到尾啊，毋senang啊，毋senang你乜罵𠊎罵轉來，啊，又罵啊，你勉強罵人啊，啊，同一起落人短褲啊，啊，熟得了啊，若真正點嘴罵你，無騙你啊。呀，無，啊，kalau你試著你無𠊎笑，𠊎會贏緊下贏贏贏上分你，點嘴嘛？呀，贏分你啊！呀，jadi過落落啊，𠊎意思啊，毋會講較老个，講叫我上的啊。真正个會啊，點這種个啊，點衰人都無騙你啊。哼，呀，萬萬無人有啊！啊，你王，啊，你王啊，無騙你啊！番婆人家分你死衰啦，講你知啊，做番婆人做衰啊！毋係講呢，打理人生死啦，只為你識分打理人个生死恁多啊，緊下。𠊎都開若牌啊，𠊎說你啊，你懂無？你試著人歡喜咩？啊，毋歡喜你乜說𠊎咯，你變來說𠊎咯。你乜可以啊，無該儕說𠊎啊，該儕啊，該儕啊，𠊎毋會講名啊，該儕啊，係啊，叫佢知啊，啊，乜說𠊎啊，啊，你lapor公啊，毋係你lapor公啊，lapor公啊，lapor公啊，啊，tukang lapor，啊，毋係tukang lapor，啊，你乜好咩啦，lapor公說𠊎啊，啊，佢乜biasa terima jasa pembayaran啊，啊，係用，係點嘴嘛。𠊎騙你啊！你無selamat啊！你lapor公，你lapor公，嘿，你lapor公啊！人講誒，無滴滴lapor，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 啊？又講啊，jago，bang jago，lapor，lapor，lapor。人講，dia，OK，OK啊，差不多啊，37，37，OK啦，lanjut啦，lanjutkan dia啊，啊，你講个，啊，啊，你都，佢都甲到甲老妹老公，你講啊，dari朝本，朝本日emang dia topik，cuma𠊎無講笑，𠊎都講出來。Jadi sina，佢semenjak dia lihat Ani Wong dia，佢pasang甲到人啊，結果佢分人騙啊，到旁邊去啦，啊，自家毋个用juga啦，毋到jelas啦，pokoknya intinya gitu咯。佢都打電求个老妹，求情，啊，博个老妹天少佢，啊，翻轉香港。結果該老妹都牽起佢，牽帶佢啊，帶轉香港，跈佢核，跈該老妹核哦。啊，跈該老妹核哦。啊，結果核來核去時，佢隔到該妹婿啊，佢隔到該妹婿啊，呀，佢隔到該妹婿，你都聽真真啊，聽明明啊，你啊，你阿尼王啊，啊，你阿仙个啊，啊，你阿婆都本店核个人，氣到人。不過呢，氣到啦，氣到人都著啦。𠊎也毋係講得恁分明，bagi食佢啥都知啦，佢氣到也會得人啦。你啊，𠊎毋係講得恁jelas，你啊，啊，jadi氣到人你啊，啊，你阿尼王阿仙啊，啊，jadi好，該老妹啊，都出去買東西哦，啊，買裡肚轉哦，一轉時，啊，一轉啊，打開哦，佢兩儕个男男等哦，佢摎該妹婿啊，該滴兩儕男男等啊，該尖嘴啊，啊，apa maksud？啊，apa maksud啊？你兜眾人這，你兜聽起來，聽明明來啊？Apa maksud啊？這人會恁樣做到啊？啊？夠垃圾無？朋友家，夠垃圾無啊？你隻阿尼王啊！這ngomong sok bijak，仰般仰般形啊？啊？該老妹看到嚇到啊，langsung當下噴忒啊，當下噴忒啊！你真正無selamat啊你啊！你真正無selamat啊你啊！你講，呀，呀，還多，還多你時機，還多，你聽真真，阿尼王這，你阿尼王豬狗，你聽真真，呀，你無一天啊，係該啲真罵人罵人，講人罵罵到哩哩該該啊，啊？你有照鏡無啊？你有看你當啥無啊？豬狗，呀，你有看你當啥無先啊？你該真講人，哈？講哩哩該該，哈？等佢啊，騙真切真切真切，哈？佢啊個，等佢仰般仰般中風，哈？講你麼个事啊？哈？𠊎會中風毋中風啊？講你麼个事啊？你講你阿里王麼个事啊？啊？啊，豬狗啊，好你啊？啊？你毋會的，你吂好來啦？呀，點嘴嘛？你吂好來啊？你點嘴嘛？𠊎跟你講啊，你這慢慢無selamat啊你啊！你老妹牽帶你啊，還到吹過你啊！一轉手你个也妹婿啊！你係真正無selamat無你啊？啊？Banyak老妹出去買菜啊，一轉來打開門啊，你兩儕，兩儕个男男等真真等啊！該麼个意思？啊？有人講咩？有人講無？有人講毋識，𠊎無老妹。你啊，慢慢个豬狗啊，你啊，無俾你啊！你慢慢無selamat啊，你慢慢無selamat啊，你啊，你講，你啊，你真正係無selamat，你啊，無騙你啊！呀，這種人你來啊，這像你這後背有selamat無啊？仰做啊？啊？人多攏離自家，啊？結果一轉手自家倒來去啊！你這一樣，一樣，一樣樣啊，你話一樣樣啊？呀，一樣樣个阿婆啊，呀，啊？呀，一樣樣个个樣嘛，lapor公，lapor公啊，lapor公這樣啊，pantas啊，你會摎佢恁好的，wajar，itu wajar，呀，wajar，啊？你本來佢鐳啊，一轉手佢都該罵人啦，wajar，wajar啦，𠊎毋heran。啊？你一樣樣啊，十二啊，摎lapor公一樣樣个呀。你拗過，啊？你麼个心思你都做到啊，你想到來做啊，你啊，慢慢無selamat啊，你啊。啊？啊，講人做吹到了，哩哩个个真正，真正个的講人啊。你有想你簡單啥無啊？你仰般做到做人啊？阿里王，你有想到你單啥無啊？哼，你啊，慢慢个豬狗啊你啊！啊？啊，bagi，佢pribadi哦，啊，佢个心力哦，一定罵𠊎哦，罵𠊎仰般仰般形哦。該有用啊？無用。啊？愛罵人，啊？愛罵人啊？毋好block人。啊，該public个lep等來，jadi一講啊，三千人知啊，就聽啊，電視嘛，哎，電視嘛。啊，你恁樣講講等有麼用？啊，像𠊎今下講你啊， terang-terangan啊，你做麼个啊？你想毋成咩？你又講人罵你了，仰般仰般你了，罵啥罵啥罵了。啊，你恁厲害算命是哩哩个个是？你無恁樣做了，阿里王，你無爭人个用了，人老妹老公了，無爭人妹婿了，你點嘴嘛？𠊎跟你講啊，呀，呀，你無恁樣做了。呀，rupanya dia你个時機啊，dia你後生細啊，semuanya都，人家都有得知啊，緊下。你講麼个？呀，人講，你去啊，翻出𠊎都說你，你去講个。呀，講你愛換阿公你都，愛堵堵阿公你都，你小禮啊？啊？你小禮啊？今日講到你啊？啊，biasa你肯歇來咧。啊？啊，像Thomas Akin aja。啊，Thomas Akin講到你，hanya buta huruf aja你去問說咧。啊，你去問說咧啊？你問說到哪間哈？啊？𠊎講你麼个，你乜好講轉𠊎。啊，你suka。啊？你恁會講乜你suka咯？Itu，哈？啊，乜像比方一下𠊎啊，𠊎曉講你啊，仰樣樣樣啊。啊？你tetap毋會死人咯，你乜講𠊎先生講話哦，tapi𠊎講得出。啊，你仰般仰般形。啊，比方無來講，你kan可以个用，可以。啊，ngelak咯，啊，bawa𠊎講到騙人咯，啊，仰般形咯，先生講話咯，你kan曉恁樣講。啊，證明𠊎講个無，𠊎講个話無？𠊎無啦，仰般時講講你講个啦。哈。啊，講愛堵堵阿公了，哩哩个个咯。Apa maksud？愛堵堵阿公。你小禮啊，分𠊎講到見下。啊？幾百个東，幾百不可能。𠊎騙你啊！真真个。會笑死啊！啊？你乜去lapor啊，去lapor啊，去lapor啊呀？呀，你lapor工啊，講你lapor，你lapor工地啊？呀？啊？Makanya咧，你那咧，點點惹人啊，點點惹人，點點該用啊，該吵啊，啊，講人哩哩个个啊。有一時才會遇到个人啊，才聽下你話，你有个人話。你還遇到愛聽你啊，聽你人啊，你啊，𠊎講你知啊。啊，你無錄到，該兜人毋會聽你，你才真爽。真家伙个你，OK。OK，lanjut lagi。啊，過來這生事啊，啊，你轉手好，講到緊濫濫等，尖尖等間，該講講講个好啊。啊，老个老妹哦，公个老妹，打開門，langsung分你哦哈。啊，這都講到，這是真个哦，喊做自家bahasa，自家bahasa，bahasa，emang gitu。啊，俗語講到，講到啊。啊，jadi啊，厥老妹都去做事哦。做事啊，渡人兜，渡世界兜，哩哩个个話渡人哦。啊，你真正無selamat啊，你麼个心思，壞心思，你都想得到啊，你講，你真正無selamat，你無騙人啊。啊，有渡人哦，該做事哦。啊，一轉手啊，啊，佢該送貨啊，該送貨這屋主哦，該仰般仰般樣。啊，把該老妹囥囥裡个人啊，發病人了咯，仰般仰般形咯，一轉手哦，佢恁樣送貨，呀，結果該老妹都分這屋主開除忒哦，呀，開除忒啊，pecat忒啦，講到啦，呀，啊，pecat忒哦，結果佢落去做，哈，你係真正你有selamat哦你，你麼个幾擺心思你都想到你啊，嘛豬狗有啊你啊，你講，你真正豬狗啊你啊，呀。啊，你真正个無selamat啊你啊，麼个生事你做到啊？呀，sedangkan dia nya老妹udah jelas-jelas tu udah天使bantu你，你哪看待你哇？呀，一轉手你做定个用？啊，你背囊八九兩，人家講啊，你死不八九兩，啊？啊，你講你？哼，呀，真正个垃圾啊，你老師啊！啊？Makanya dia，你莫講人啊，講人仰般仰般形啊，你有照鏡無你啊，豬狗？呀，你有照鏡無啊？呀，你莫講你兜無生事，𠊎無咯，無咧，佢兜無認你啊，𠊎講佢兜，𠊎講眾人聽啊。佢兜毋會認你，毋會認佢啊。該老妹你兜，該你兜啥咧，毋會認佢啊。知知佢無用人啊。人恁樣認到無？啊？一轉手，一轉手个種啊，啊，多來人啊，masa愛，像你恁樣人豬狗。你會笑死嗎？講無老妹咯，哩哩个个咯，真無。恁樣哦，恁樣哦。哼，吂愛來啦。啊？無事，這𠊎看下講明个， segera dapat kiriman, moga satu keranjang. Oh, gimana nih? Nah, 你真正無selamat，無便宜啊！你兜眾人呀，你兜去nilai佢aja。呀，你兜去nilai佢aja。毋會講自家講啊，你兜去nilai佢aja。證明這貨係有用atau無用啊，你兜nilai佢aja。你係豬狗無你啊，你講你係豬狗無你啊？係啊，這tetap𠊎有，𠊎tetap𠊎講會个。Walaupun𠊎講你，𠊎還講轉你tetap。因為个，差不多人人聽到，佢人人無聽到啊，樣啊，jadi還講下去啊。呀，你放心啦，你恁樣講，tetap𠊎都講下去，一滴滴𠊎都講下去，一滴滴𠊎都講下去，你放心啦。𠊎無講走超，你放心啦，你恁樣講个。呀，你放心啦。呀，jadi啊，今下𠊎都開若kartu as。呀，若kartu as，若牌ini namanya buka kartu。呀，kalau像你兜啊，你buka kartu了，用麼个kartu分你buka？Bila perlu𠊎講你知啊，你愛無？驚人buka你兜啊，哩哩該該啊，你講話啊，日本人啊，你兜人啊，敢敢講个名，講人，電子電嘴嘛？你電嘴嘛？你敢敢講名啊？啊？麼儕麼儕啊？問佢有長無有短無，都麼儕哩哩該該啊？𠊎知𠊎知麼儕，𠊎騙你啊！哼！啊，你無个用啦，無好白癲啊你啦！你啊，見護士都个用了，啊，買都知，買都知手哦。呀，你見護士都講到你了，會笑你無呢？幾百個人，你幾幾日都把你幾百個人啊？啊，因為你講買，因為你買有事，啊？啊，你講買，𠊎騙你啊！做人个阿婆了，嚇人个細佢，細佢老妹還牙骨佢10零歲、10零歲，啊？你啊，慢慢毋知笑你个你啊，老都老啊，啊？電嘴嘛，老都老啊！啊，毋係講你講該咯，你乜切無operasi來，看你面會看得無啊？你啊，慢慢个電嘴嘛你啊，啊，看你面看得無啊？緊張豬狗你啊，王王騙你啊！你啊，看麼儕，看麼儕先打理你个生死啊，係你打理你个生死啊，到佢兜儕打理你个生死啊！你啊，你慢慢豬狗啊，沒人啊你啊，王，𠊎講你知啊！你啊，該jelas-jelas自家都知東西啊！啊，你毋係講𠊎佔阿儕，分阿儕買到咩啊？你生死啊？啊？啊，𠊎眾人曉你來啊，今下，jelas-jelas啊，你兜廟下龍會望你講到你咩？佢無講你個，啊？佢老騙人生死，你untuk apa你打理个錢嘛，錢嘛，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 你个个啊？啊？啊，過了，怕佢啊，怕佢會望你講到你咩？啊？你有个嘛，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 你嘛个，嘛都無聽。啊？佢都毋係睇你啥，你都嘛到佢，你个笑好呢，佢人个睇你，你嘛个啊？一轉手用，你乜你買到，用邊用邊啊，你食𠊎啊，啊？係敢食𠊎，你買你呢，你用邊用邊啊，有吹到，愛你啊，你講吹生死愛你啊，你都吹啊你啊。你啊，你電吹嘛，你啊，你話愛你啊。你啊，你做到生死，買生死。你做到生死，什麼你都無selamat个生死啊。你啊，你老妹牽帶你啊，一轉手，一轉手，你都到个種佢啊。啊，到出佢啊你啊，到來變佢啊。啊，你話到你就用。呀，慢慢个豬狗啊你啊，𠊎講你豬狗啊，你都買，你係有人歡喜，你咩來來來來買𠊎。啊，電嘴嘛。你啊，你懂嘛？嘛多人好个，啲馬山，馬山都真嘛，馬山你係真嘛。你啊，嘛有頭嘛？啊，嘛到佢都毋會睇你啊，有用啊，佢哪會睇你啊，懂無？啊，人家毋係講佢，又講佢講佢，啊，講佢雞婆嘛了。你个用啦，你死都出啦。啊，講人，你佢，恁強你講，會putar balik fakta你啊。啊，你會笑你無呢？電嘴嘛？毋會笑你哦。啊，將你老妹老公，哩哩个个哦。哼，啊，慢慢豬狗啊你啊，慢慢毋會笑你你啊。哎，你啊，真正像你樣，你真正無selamat啊，你啊，你講，你真正無selamat啊，你啊，講你聽啊。你啊，你啊，你乜學去个用啊，去學啊，去學啊，學你啦，學你个用啊，拉發功啊，拉發功啊，呀，去學啊。佢會立等你說誒。啊，你搞到你無本事說起啊？啊？會恁無理由个呢。哼。啊，好樣好了，人無係呢。去春秀哈，𠊎無老妹都樣般樣般去咯。啊？哼。啊，該你那安阿雪个咩人老妹咩？啊？該咩人老妹咩？該阿三啊？敢講啊你啊，無騙你啊。哼，阿尼王，阿尼王。呀，你也會你講出來會啊，有嘴罵，有嘴罵人，你也無嘴罵自家。你也會你講出，𠊎都幫助你，𠊎講你聽了，你也會都喊到幫助你。Jadi啊，sebelum你講人，你有照鏡無啊？你啊，你講，sebelum你講人樣般樣般啊，你有照你鏡無啊？Ya, bawanya latar belakangnya gimana做人啊？啊？毋會你錄到今下你笑你凶了，樣般樣般形了，啊？愛看輕人了，看衰人啊你啊！𠊎騙你啊！你吂好來啊！啊？敢講你講該啊你啊！𠊎騙你啊！哼！你啊，真正个幾百八個人啊，你才幾百八個人啊你啊！會衰死啊！啊？啊，喊該人分你哦，來尋𠊎哦，𠊎衰啊，看到你啊，𠊎騙你好衰啊！呀，幾百八個人來尋你，啊？啊，會衰死啊，看到你命啊，斷衰啊！𠊎同你講啊，毋會講𠊎你呀人，呀，你想太多啊，你啊，你只有人向你尋哦，啊，尋麼儕麼儕，啊，你知哦，你尋佢啊，你真講知知知有用啊，你尋佢啊，啊？啊，你尋佢啊，你尋佢啊！啊，電視嘛，啊，麼儕買𠊎買𠊎買𠊎買到啊，你也無人買𠊎啊，懂無？啊，𠊎做麼看你恁樣太過分啊？你分明啊，𠊎嘛敢樣𠊎講下去啊？你啊，你無說到𠊎，𠊎無睬你啊！你啊，這聽真真啊，電嘴嘛，你太電嘴嘛，你聽真真啊！你啊， Semua ini你先mulai上世啊，你無balik patah講𠊎先說你啊。呀，三種人知啊，𠊎講你知三種人知啊，你nggak bisa apanya tu putar balik patah, bilang𠊎說你duluan，分人買到，但樣般形。Ya, kalau你無說𠊎知啊，無可能啊，𠊎說你啊。聽聽等，電嘴嘛，你聽真無？你電嘴嘛，𠊎袂驚你講咩？啊？你樣般講講啊，𠊎表演唱。呀，你等，立等來，啊，扮麼个？麼个？啊，你想罵人呢？你想罵人呢？啊，你阿尼王阿妹，阿妹阿尼王老老虎嘛樣啊，轟轟滾啊，嗶嗶嗶嗶个滴，啊，罵人，啊，幾百嘴，十隻嘴到你个个啊，你想誒，啊，表嘛表嘛？會衰死啊！呀，好彩，amit amit cabang bayi人講啊，untung該時節你無bantu𠊎啊，哈？啊，分你bantu都還衰啊，啊？分你bantu都還衰啊，你行真真。哼，你頭空閻羅人啊，你啊。哼，慢慢無人要啊。啊，佢你那溜个，你那溜个阿妹，啊，你恁老人你還敢罵佢哩哩該該，啊，把佢騙出咯，樣般樣般你老媽都無聽哦，啊，幾百歲了哦，講你麼事？啊，你就叫愛年幾百歲啊？你敢罵老人幾百歲，愛年幾百歲啊？你啊，樣般講你有幾百歲啦？啊，你莫說啊，人來爭个人啊，你毋係幾百歲時講麼个先啊个呐？你欲笑你無？你啊，你切喊到有嘴講，你無嘴講自家話你話，你後面講呀，你慢慢做个話你啊。你啊，你講人真強啊，該啲啊。啊？你講麼幾百呢？哼，會笑死啊，幾百八個人个人啊，騙你啊，無騙你啊。你行啊面前來，你去行，𠊎騙你口水啊。你啊，喊人買分你票，𠊎有麼个票啊？來香港你𠊎哦，𠊎你愛等。啊，看人面還衰啊，你聽真真，看人面還衰啊，你聽真真。呀，啊，你面愛啊，biasa，你等來个殺人啊，啊，咪殺啊，殺都殺係哇。啊，你public aja你殺人，你無你打殺个，該个用，該pribadi个你biasa人看住。啊，四五十歲都咩八九十，較運動阿爸無人知啊。啊，該空空地空地恁樣講人啊，percuma。啊，terang-terangan aja你講人。啊，jadi dia你這眾人知啊。啊，𠊎自己也會仰般仰般現哈。啊，羅海平哦，仰般仰般哦哈。啊，無都係，也會得無都啥啥啥啥都。啊，你無使出來啊？你知嗎？哎，變做嗎？嘿。啊，𠊎請你無你啊，哈？哈？啊，講你話你無去當佢話，你碰到你當佢買，你點知你做麼个啊？啊，你娘，你啊？啊，你無娘，你娘都tetap愛都說下去哩哈，啊，無好ampun个生事啊，無好講話啊。呀，無好講話啊，你講麼个？𠊎都每日𠊎都禮拜啊。啊，啊，禮拜个錢，𠊎搞有錢呐。𠊎ngomong santai aja。啊，仰般係錢个東西講話。啊，你想忒多啊。哈。呀，啊，你兜眾人聽得到呀？啊，你阿尼王个阿尼王，阿尼王，啊，王愛你，jaga akun。啊，事實个名都阿仙，个老妹都阿雪，啊，你那阿列阿雪啦，講到啦了。啊，jadi你兜儕bagi識佢儕，啊，你也會知啊，啊，這個番婆人呢，个時機仰般形啊，係無啦？啊，該垃圾个你啊，足夠。你真正該垃圾个你足夠，你當真真啊你啊。呀，𠊎騙你口水，今下𠊎都騙你口水啊。呀。哼。會笑死啊，一陣笑。𠊎不要了妹，你不要了。佢兜儕都毋係个容易，毋係人呢哦，對你無用，也無selamat个人。哈？哈？你都無selamat个人啊。哼。呀，好彩若老妹毋會死哦，好彩哦啦。啊，天然赤佢啊。呀，也無selamat个人啊。爸爸開南南定个啲尖定，諗个無意思啊。若老妹langsung分忒啊。樣講無？啊？豬狗，樣講無？啊？你豬狗你啊，你話樣講無啊你啊？說啦。幾百面啊你啊，本地人你都愛檢查，愛个用啊，收轉來，不小禮無你。你啊，慢慢無selamat啊你啊。哼，你个人本人咯，啊，自家harus ikhlas咯做人咯。啊，毋好講愛收轉來，兜哩哩該該，啊，愛豬狗你啊，用个你啊。你啊。啊，你啊，聽生生你講分哪儕分哪儕，兜紅包是𠊎毋係蘭啦，你會收轉啊？你用啊，𠊎慢慢个用啊，慢慢最鬧个啊，最个用个，最pantang最氣啊，你啊，你啊拍包你啊，拍包你啊，sampai个你啊拍包你啊，佢還个用啊，提起來講啊，你豬狗哦，你用人，你講，你豬狗哦，你啊，呀。啊，你慢慢咩人啊，你講，你豬狗啊，你啊，嘛愛幾百年都敢做人啊，你啊，慢慢豬狗啊，你啊，無係你啊。呀，你講麼幾百年，你勉強罵，你勉強罵人啊，罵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 。啊？啊？無講到佢麼个東西，啊？到masa kini baru komentar佢，啊，buta huruf，都仰般呢？有个錢嘛，罵到老，哎喲，今下你咩罵𠊎，𠊎講你講恁衰个，係咪？啊？毋senang啊？罵？你好啦，等來接寂寞啊？啊？得罪嗎？𠊎陪你啊！啊，香港才分你吃衰啊！呀，你衰小你啊！你啊，你話，𠊎講你知啊！呀，哼，立等來喲，佢食東西都哩哩該該喲哈！哎，該凶啊！啊，話講有兩間店哦，啊，啊，仰般仰般哦。你愛等，你kalau有兩間店了，無可能你該行路行上行下了，老人个康養哦。啊，你做个店个坐等哦，个古菜个坐了，啊，還點嘴嘛？啊，你話到印尼人恁該騙樣騙咩？啊，你等，你買幾擺大新聞？啊，你買幾擺大新聞啊，你恁樣講？啊，愛該凶該把貓，哩哩該該，啊，騙你啊，你該把貓，哼，你都幾擺不過來个人啊，你慢慢啊，你出口幾擺不過來个人，你講，呀，你毋拉生个生，你可以立等來識𠊎，還識𠊎，啊，jadi𠊎可以燒走還識你。不過呢，你還𠊎都一直一直開車分你，呀，今下你今下都開到，嘛，你講你个娘妹先啊，毋得來，啊，過來。若老妹，若老妹去討人，你害佢，講壞佢哩哩該該，結果呀，結果這佢分个你兜个屋主个樣啊，開除忒，一轉手你都該做啊。你知道這你爭生死，爭个用啊，爭个生死做啊，你幾擺面啊，你啊，擺老死啊，你啊，出狗你講。呀，你慢慢叫垃圾啊，你講人老死啊，無騙你啊，慢慢叫垃圾啊，你啊，無理由个，你無騙你，呀，呀，哼，會笑死啊，啊，你還敢罵，你罵啥个，你罵啥罵个啊？你罵到佢兜佢無恁你無用啊，無輸錢罵到輸骨个用啊，輸骨頭啊，你罵到會恁你來，你嘴罵，啊，來，華語為佢，為家生死都華語樣般樣般人啊，生氣个人啊。啊，這華語都無搣到佢，啊，為一吐吐都講華語了咯，那蘿蔔咩樣般樣般了，幾擺都講你買死啊。啊，該生死，啊，到尾你到哪裡該，到哪裡去到山啊？你毋敢認啊？啊，你趙強山，你趙強山，阿里王，你趙強山啊！𠊎講你知啊，你趙強山啊，你阿里王啊！對啊，呀，愛看你司機都樣般去啊，你latar belakangnya gimana，對啊，baru可以講人啊。Bahwa你係apanya tu orang bersih atau gimana，樣般樣般去無cacat。Tak, tiada, dia apa應該講呢？Tidak ada cacat sama sekali dia。你baru哈，baru還个用啊，你該講啊，可以講人啊。Cuma dia，毋好識分到大理人个事情啊，gitu aja。Jadi像你這dia，termasuk tu kategorinya tu termasuk你人到大理人个事情啊。Jadi masa生死你大理啊。啊，你這好都个無講到你啊，kok tiba-tiba你講佢到咩？你是非無你？阿里王，啊，你是非你先買啊，你講啊，啊，你無講sempat講愛分阿坤呢，你哩該該了，樣般形了，啊，羅海平penipu了，樣般樣般，𠊎nipu麼个，𠊎nipu麼个，啊，你做麼个𠊎nipu麼个，啊，你咩好个用好發出來啊，啊，你做麼个，啊？恁樣講到𠊎，𠊎又毋會痛了。Tapi𠊎想愛歡喜哇，𠊎樣講到啊，你無bilang apa。所以講無變到人肉。Tapi𠊎講到𠊎想愛歡喜啊，懂無啊？𠊎出來講啊。啊，樣般是講變人，變人有生死啊？啊？你會恁樣做，𠊎講你知啊。所以𠊎到這恁會放啊。像你這𠊎到慢慢無藥醫啊，你啊，慢慢無藥醫啊，你講，你聽真真啊，你講，呀？你好，不要罵，不要罵，不要罵，嘿嘿嘿，你lapor lapor公，lapor公，lapor公，該講啊，該粒人來啊，該粒人來罵，不要罵，不要罵。啊，你恁強个，恁惡咧，啊，你恁惡咧，啊，你敢恁惡啊，啊，該啲錢罵人，啊，罵罵罵罵罵，你慢慢無selamat个人啊，呀，你秋生死啊，𠊎講秋出來啊，一日過日講秋出來啊，你看你樣般人啊，呀，呀，你阿里王，你聽真真阿里王，呀，阿里王，阿里王，阿里王，呀，王愛你，王。呀，啊，好你無呀，你把到你，你把到你，三千你會驚你，啊，佢都毋會聽你啊，大家用，啊，變嘴嘛，佢都毋會聽你，bukan berarti佢都驚你啊，𠊎先講你知啊。會笑死啊！哼，該我垃圾，你先要該垃圾我你啊！哼，哎喲，你司機先到，你放心來，𠊎就罵，𠊎一滴滴講，𠊎毋會langsung講。你啊，哼，做你阿婆个兒女，先交老公樣講出香港到，你啊，慢慢个無啥話，慢慢个啊。還講佢後，還牙骨佢後生哇，𠊎都做阿婆人哇，哼，敢無？呀，𠊎都做阿婆人哇，還講佢後生，愛人喊佢老妹哩哩該該。𠊎騙你啊！哼，會笑你無呢？啊？還細朋友有細阿爸个哇，細朋友有細阿爸，喂，你死啊，聽到啊？啊？哎，問你，你對朋友有多少人啊？啊？你細个阿爸？哼，你還慢慢煮狗啊你啊！哼，毋知死啊，細个阿爸个哇！哼，喂，你死哦，𠊎爸爸哦，仰般仰般去咯啊？啊？喂，你死啊！𠊎死到這，你朋友就分你死到啊，還該種啊，還衰啊！做麼个毋敢講啊？𠊎講个知啊，緊下。哈，你講麼个奇怪怪个，恁樣講？哈？還衰啊！𠊎無騙你啊！哼。莫會敢講啊！問你死啊，聽到啊？你講，恁樣講，哼，你切現啊，你講出來會啊，有嘴講人，無嘴講自家，啊，這你仰種話，你還你話，啊，有嘴講人，無嘴講自家話。Jadi啊，你latar belakang你仰般形做到的啊？你啊，你講的啊？你啊，你無去照鏡啊，你無去該種啊，無去想過去啊。𠊎講你知啊，你啊，你無想過去先啊。Sebelum你講人啊。啊，該毋得啊，哦，你知該種幾百不過零，這樣啊，你幾百分不過零個，你無bilang apa？你啊，𠊎騙你有水啊！𠊎講你，𠊎講你，都牙生死，哩哩該該啊。吂愛拿，恁樣講，恁樣講。慢慢啊，對啊。你，跟樣認識到你啊，還衰啊，𠊎無騙你啊。你啊，𠊎騙你啊。會衰死啊。應該好欸，仰般呢？無有恁衰个，仰般好人啊？啊，點正也無老妹老公啊，一轉時這種啊。啊，tolong，再肯帶你啊，tolong你兜啊。一轉時你正个老公，你慢慢無沙拉哇啊，你啊，你講。對啊，你毋愛無selamat啊？真正無selamat，你也無騙你，真正無selamat你啊！哼，都無計好啊！哼，啊，希望你兜儕大自家你聽好好，生氣生氣，你自家毋好恁樣做啊，你毋好恁樣做啊！啊？人牽帶你自家，啊，tolong你自家，一轉手自家都來去啊，毋好啊，像自家樣啊，對啊，對啊，毋好啊，你生死無啦，無啦做，你慢慢無selamat呀，你講，我去，麼个幾百都，麼个生死都想呀，呀。啊，Lohai ini foto siapa yang diblokir? 我講你看到一個，看真啊，看真啊，誰家blokir咯？啊，pada咩？講你哦，你馬上該種哦，啊，soalnya誰家，誰家，看真，看真啊，啥事啊，看清楚了。Ya，啊，jadi，啊，佢駁𠊎个用，每日真講佢，佢講，仰般仰般形，𠊎乜講下去，係無啦。啊，你恁樣講，啊，你乜希望有人留到幾分你咯，啊，jadi𠊎又講你，啊，講你麼个麼个東西，啊，你乜回答𠊎咯，係無啦？啊，profil saya Photoshop。係話𠊎看無清話，該插一個，𠊎對，你profil saya，馬上上來。OK，你上來哈，又判我講白。啊，對的呢，對的，對的。你有欸，你有上來幾個？Ya, selamat siang, Kaisa. 好人呀, selamat siang. Itu foto dia loh, hai, boy. 我講分明哦，該會可能啊，會可能啊，知道啦。Boy, waktu itu dia佢吂有operasi啊，你恁樣dia kemungkinan bisa jadi. Ya，你有上來幾個？Ya，慢慢毋知笑你啊，自家無講佢，把自家講佢啊，該空空嘛自家。啊？啊，你个碰到啊，碰到啊，个樹頂上上等啊，你去擋佢做麼个？啊，你个都無問你，啊，你去通佢，佢就代表你咯。著無啦，仰講啊，輝哥，你無啦？啊，你慢慢清楚無salah你啊，你講啊，無騙你，你好个用啦，好使吹啦，好使吹啦，你那點啊，你講點，這樣就个呀，你有算輝哥，你有算輝哥。Ya. Ya, siang juga ya, sama-sama啊，感謝juga ya，謝啊。Ya, jadi dia buat你恁樣講dia，你聽明明來。Kalau係seumpamanya，𠊎會講衰你，會講壞你，你可以回答𠊎，你回答𠊎 aja。你jangan sampai bilang tu mau tutup akun segala lah，仰般形啦。啊，你biasa愛咧。啊，該空嘛空嘛你呢？哦呀，你有送一個啊，你biasa該空嘛你呢？呀，仰般仰般形啊，你該masak啊，去找吧啊。去，還反對。還反對等，還反對等。哎，啊，呀，輝哥。 係咯，係，今日咯，係，你無點點說人，今日分人出節目你咯，係。 哦，你也無masalah，你也毋係講點說人，其實你愛說，𠊎baru樣，你樣講話。 𠊎是毋會做生事，該本應該聽佢用腳嘛，用腳，答𠊎上了，哎，答你就一樣。 哎，吂錯了，你敢會做生事？啊，你， 哎，怎麼 啊，沒，用了？講啊，講好了，啊，你無用頭講話哦。 等下把佢用个相咧，整个雞排，整个雞用个雞毛，整个相咧，tapi用敢用个相咧，用藥个空肚去啊，同埋已經發火咯。啊。對吧？這種俺們有 啊，好嘛。 人家有錢沒啊，沒 啊，沒啊，沒啊，沒，真的沒，有錢人對啊。 哎，這好，這。 這啊，這好，這誰哈？沒，你還講个雞排，講分人愛你聽了，聽人。恁呢，干老係親細人，講你老，若老妹，該老公係愛親啊吼，該見到，脫衫褲，脫臭臭，寫若妹婿都搞佢，全部係咩？毋知哪聽老師無佢對啊，該老師脫衫褲搭腳趾哦，啊，啊，到尾你毋愛來親，也有目的哦，你去參，𠊎又看你來啊，老，該个愛。仰等佢講，等佢講，無看你歡喜啊。等佢講，無目的，目的啊，無會，咁佢都，biasa你會識人啊。Tapi係𠊎哩那留念，你講到𠊎隔𠊎妹婿，該落見到，咁有人講你，哦，哩那若老妹，香港人，你去尋佢，攞出來，也係𠊎啊，係𠊎啊。呀，啊，你也講到菜場淡白啦，講花花講佢个，你那留無就講，花花佢毋曉分𠊎，𠊎就會尋出目的，發出去，也問清楚，ternyata係𠊎無，𠊎愛恁樣話。呀，啊，煞講哦，𠊎無愛，𠊎就係恁樣。你啊，恁呢个講佢無，你搣人名聲搣正來，𠊎也相信你恁呢啊，無樣做。呀，𠊎相信你。Tapi𠊎講𠊎無啊，搣𠊎个人啊，你啊，Tuhan nggak tidur. Ya, percaya. Kalau menurut ngai, Tuhan itu benar nggak tidur, ini nyata. Soalnya, 啊，羅海平講佢知兩久了，佢毋會破你。老實講，羅海平毋識法，毋識講。啊，恁多人看到你仰搣𠊎啊，你啊，對啊，那麼毋免，對阿姐毋係分你分。𠊎最有本人識啊，啊，你識𠊎个人恁多啊，恁多黑人个呢，佢感覺也有啦。嘛，呀，莫講話，你都點點莫講話，就嘛，到尾恁樣嘛，你那姐啊，佢識𠊎啊，呀，過了佢有啊嘛，啊，你emang毋係講，甲𠊎拍包捲捲去，落海你參與masalah。意思本來人拍包emang毋好來念，意思啊，對啊，有人恁樣講，有人毋明。啊，semoga lain kali，你家會本來乜愛來毋會來念，itu paling bagus。對啊，𠊎老實講，𠊎毋識分個人類啊。對啊，還無你兜人惹惹到𠊎講出來啊。對啊，𠊎毋識講𠊎分人類，還無你兜人惹到，講到𠊎分人類，還無講出來咯，咁佢都。對啊，𠊎老實講，分陳雲輝類。𠊎著个票妹，著个票妹，毋使佢討𠊎錢了。𠊎有約 demi Tuhan，𠊎著幾多鐳吧，兩分你聽𠊎著多鐳，𠊎个天平會撇撇大。這我係講跳打跳，𠊎本錢很貴。這𠊎著表妹，這𠊎姑有个咧，𠊎毋用佢講，這𠊎姑知，跟佢到，𠊎講話apa adanya，𠊎無講正話，做麼這羅海平講哦，你理佢話啊，最少理啊，講到你啊，搞你都無个錢。呀，係𠊎無分人好啊，你幾擺啊？你係咩無啊，無啊，等佢會講𠊎毋曉。呀，你可以講𠊎自家名，毋好講無目的，家己講你老妹吧，哦，你奶吧。呀，啊，你敢講你老無老妹？呀，無老妹。Tapi係，都還有聽到了。你老妹，你乜佮你斷絕啊？人姊妹毋得，mungkin人姊你老娘妹細間肚啊，脫手手个哇，該話你按這邊呢？你曉香港開兩間店个頭家婆啊，毋好聽人來處理啊！𠊎有个愛你好哪，𠊎也毋罵你，因為你罵你𠊎，暗淡醬有个，𠊎無相干，𠊎有得講，點點會點點，𠊎有得講。Tuhan nggak tidur, ya, Tuhan nggak tidur啊！可以看啊，你都係愛講壞𠊎，你啊慢慢來看。呀，untung啊，花姐毋會死忒啊！𠊎駁花姐，𠊎講你叫死忒啊，𠊎對毋住，𠊎駁花姐長長命。呀，ternyata麼个玉妹乜出來啊，目的乜有了。你玉妹，𠊎翻講个咧，你毋係阿爹爹𠊎，該日你阿爹爹𠊎，𠊎毋會佮你樣人做朋友。𠊎上來要緊，𠊎係上陳雲輝來送貨人咯，𠊎係本來陳雲輝送貨人咯，𠊎有出个票妹，正分佢欠兩，老實講啊，欠兩鐳啊，𠊎會出5萬3條半啊，𠊎分佢兩條啊，呀，𠊎無騙你啊，這實情啊，陳雲輝你問佢有影無？𠊎無加位，無添位。呀，啊，還能去分500个來啊，itu selalu有。呀，啊，老實講，今年過年，𠊎才分陳雲輝來紅包。啊，當然有分紅，哎，就這樣。啊，你愛講八點咧，講八點。所以你這樣講八點來下了。王愛玲，你本來係恁樣說啊？說嘛，該都好啊，叫安樂，安樂你講佢，佢講你啊。Ya, apa untungnya sih恁樣kan ya, terserah lu orang, ai udah nggak mau campur. Asal毋好講到𠊎，像𠊎啊，你本人恁樣講，佮若妹婿，你落若老妹見到，脫手衫褲，itu麼意思？Berarti講你條子咯。你打打還牽出來，佢講我有名啊，係無名無姓，係拿老還講哎。阿多錢嘛，jadi佢講安樂麗娜若老妹，唐人名阿雪，呀，香港歇，你尋佢咯，啊，尋出來叻等來，啊，恁樣就，你也講到啊，你喊羅海平買飛機票去的，敢無落腦呀，無落腦呀。呀，最後你轉來尋嘛，係𠊎無呀，你𠊎香港馬上我回來。呀，尋羅海平。啊，羅海平都講講，清楚有人講，恁呢度，呀，OK啊，我一般毋會多講人，呀，所以你有个呀，你話愛說，話你就阿當恁呢，你毋好真正無𠊎名來說个，喊嘛，把𠊎分開啊，𠊎罵你，你也毋好啊，𠊎真正啊， 𠊎毋會啊，就講樣啊，這樣𠊎檢個新婦人這，你應該分佢講了恁濟，剛剛你 𠊎無想講，𠊎有講嘛，Tuhan nggak tidur, Tuhan nggak tidur, kita Ahok mai. 啊。 毋係，無相干，無相干啊！你講𠊎做賊了，tapi你講𠊎做賊，台灣啥東西時，𠊎就去尋你啊！啊，想講你講𠊎講𠊎老妹老公啊，該你到這邊呢，你牽出來係無樣。毋好講，等佢會講，等佢會講。你目的在你吧？佢講若老妹講个呀，香港个呀，奧利娜呀，你去尋，呀，啊，去尋。 對啦，哦，啊，你還講，像佢樣險， 我也對毋住，𠊎真正个阿斗了，還係無罵你，還會發狂啊，个你啦。眾人看了都罵到𠊎，本來你罵人啊。啊，這類你也無按啊，𠊎從本人識啊，𠊎無本來你罵人，𠊎吂識做了上車啊，了會。 呀，啊，為什麼？ 對啊，對毋住啊，該你罵人。該落海聽者。 也就嘛樣啊。毋係，𠊎佮你講這句話，𠊎也毋係講愛占本个事情，就嘛佢罵你呢，尾了老實講，恁過分。但是 𠊎講你聽，kalau bisa恁呢有啦，𠊎乜也愛你好，恁係生人啊，呀，毋好恁樣罵老人老人，也像个多麼錢，佢毋係講人家鐳咯，佢家養頭路太太啊，也多麼錢啊咧，哎，𠊎毋識个，𠊎知个名聲啊。呀，恁多人識个，啊，毋好罵个，毋好樣罵，自家會定啊，自家會定啊，你又講你啊，个無家長不通，啊，了無福氣嘛，毋好。 𠊎講警察堂啊，𠊎乜打你，𠊎發警察堂。Sebenarnya𠊎佮佢無事情啊，了，也佢還个事情𠊎佮佢發，從小會，毋嘛，會會，了無認真會了，也佢表示錢又看毋會，把他佢喊𠊎罵生死了，都𠊎有多容易啊，都還有生死。Intinya本地親親个生死。生死佢答你來又講𠊎壞，講𠊎壞壞了，呀kan。但intinya，今日𠊎努力講有話，有話無講，也有隻自家無做朋友，也阿伯那樣kan。啊，今日無𠊎阿伯那邊這个人吼，𠊎那邊都，𠊎就嘛講，你啊，你講做人就恁自私，需要朋友，朋友該意思會知你。Tapi朋友該知會需要你啊，你發不了了，你就想朋友該壞壞了。壞壞，搞到你啊，樣个人情啊，你啊，不禮拜自家無做朋友，毋會講人生，人講會東西了啊。你應該順服佢啊，講个順服佢了。你就來講，上來再，毋會分你上啊，你去發火啊。Padahal个事情都恁小个事情，佢脾氣咧，佢心情咧，老實講个人咧，佢愛贏愛輸个人啊。但𠊎無問題講啊，你用雞毛捽𠊎啊，愛用麼个搣𠊎个行為搣毋到，𠊎都日無去，無去，是無去个。Cuman kalau你用雞毛搣𠊎，你莫當公當公用啊，想捽你我鼻空都會有樣，呀。啊，𠊎佮你講一句話，你也有腦思想个人，你有鐳就講𠊎做啥毋係，你救人有个無同樣咯，呀，但你也錯个也未得，啊，你罵人了會想來嘛，呀，你莫罵人了，意思樣就有念頭嘛，無腦思想啊，知道呀？呀，𠊎無定這時間，但你後來啊，你莫做啥个，呀，你莫做意思暗淡啊咧，你本人个對人袂力了講，雄偉本人面一大一真強个。將來報警察，你講失敗啊啦，你就已經變我樣啦。該叫你站到 𠊎下來啊，你背該啥落海啊，你𠊎下背你看啊，背你看，𠊎無準備你到上去啊。OK。 你這班上你都無認識了，無在香港度，你是先帶馬落海邊个粒哩，OK？Kalau你真正意思本人你擔驚，啊，問過𠊎發生，問過𠊎對你了，你問明啦？啊，兩三次打來呀，啊，警察就種事啊來。你這你把你安慰咩？你都完全緊張，就給人啊，來。呀，你有甲人打了，無很凶啊，分人打到面就去講啊，愛報警察，𠊎屌人呢來。呀，你講𠊎會講啊，你講你說嚴厲力，啊，你明日對手，等下等你嚴厲力，分嚴厲力打，你就你咩？還來講這位，愛考你的嘛，還屌人呢，你來。呀，你个你个都，呀，你母親在哪啦？𠊎真正會沒驚你啦，𠊎去驚你，毋生啊，就叫來。呀，你莫加分𠊎打，你知無？𠊎莫甲你打來，𠊎莫甲你打，當當咩啊？𠊎甲你賭錢咩啊，對毋對？𠊎毋識你人啊，𠊎毋知樣人，啊？你當少無用个人啊，呀？去tolong人來，毋tolong人，老人家分你嘛，你就叫人呀。愛講見你拜拜，你當少手無認識啊，你這面前垃圾東西啊，你最無用个人啊！我屌佢啊！你把𠊎叫人來叫你，我叫你來，你看人都無做事情个人啊！啊？連你都講好朋友樣啊，等下咩你講你打佢，你跟人打佢，講成世就等下被多打，來騙你啊來！你有幾少年啊？呀，你袂好意思對家个？啊？你講欲種子我就講咧？啊？你面差不多幾百公萬去个人啊？呀，一男人子漢講兩當人打，萬一分人多打，𠊎騙你啊！還見你打你啊？吂𠊎啊，講你聽啊咧，等你打見你，你將人是講了咧。看我爸救你，你看你恁樣个，𠊎屌你咩咧？你敢去疼我咩？啊？啊？𠊎這高興沒高興，你就打。你个禮拜六你个示威啊？ 啊，來個，毋係，都毋係，講个，講个。 講老天，還有兩百人都做醫生，給他們去拜。啊，你按奉承个人呢？佢都愛請人費咯，你講个咯。啊，你先來開幾擺，買幾擺條，你無叫我啊。講尾想我會，認為你咩嘢對手个，我發啊，但係你都係大出一出一，你個警察，你要辛苦啊呀。啊？哎，對人家沒多事情的人，講尾你辛苦。啊，𠊎事情對人，你對人，你對人啊。呀，你對我，我做，呀，搞定了，呀，講咩啦？不能讓你，我中央你啦。你真正對𠊎來？啊？你考慮哦，你都豬狗你啊！你分𠊎講𠊎無用，你講𠊎分𠊎講，你想看到啊？啊，我教你，發現你們也無時間，你們死了呀！呀，OK啊，你別這樣啊！拜拜。 在位佢在位啊，無變無變，有爽有爽个啥啊？哎喲，落鬼落鬼落鬼，嗰啲啊，你有爽有爽有爽，𠊎對佢恁對爽啊！𠊎曉你，毋有可能被block還拿曉啦。阿偉，你有啊？真正有爽，咪講𠊎咪對哦。那對佢恁有爽啊，有爽啊。啊？啊，jadi你做麼个下爽會可能跳爽啦，該啥啦？你啊，天天提醒，蘋果，蘋果，蘋果。啊？佢咧恁个啦，都毋係講無，𠊎毋知哦，啊，爽咧該真，真罵，真罵，真罵哦，𠊎都毋分面來生死哦。你啊，你啊，人是該龍婆，你啊，你佢兩隻阿公會mang有爽話，生氣，往地都毋知講麼个事啊，jadi你嘛使爽。OK啊，分你先啊，應該用蘋果先爽啦。啊，對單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 啊，對單啊，對單啊。對單很牛啊，蠻生氣。都毋係佢兜會恁該爽啦。等下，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 你有啊，你有爽啊，該吵啊，你啊，該吵啊。現在提醒你有爽啊。你去問該隻，你該隻天龍來啊，不可能曉啊。啊，金哥，金哥，去對你。啊，來，你曉來，你知道嗎呀？欸，分你爽有个？該都奇怪哦，分你兜爽个啦。去，你家个有。咪當有爽人啊，有用啊？𠊎 udah kirim kamera。毋係𠊎知，𠊎知啊，該啥咧𠊎知。Cuma你有爽啊，家己還有爽啊，家己，請个用我對等家己啊。啊，呀，氣象不差。啊，這天龍，coba去天龍。啊，真去，啊，有欸。該邊有錯。啊，𠊎看到，你才看到。 Ya，就是啦。Selamat pagi, selamat siang. Ah, termasuk 食飽飯嘛，食飽酒嘛。啊。啊，不要。啊，不要，不要，不要。𠊎出會就食不了。咪先生啊，你忙，食飽飯嘛。話𠊎先，你走位，莫走啊，咩慢到發聲。 Kamera belakang啊， 發聲，又無發聲。𠊎就問佢，你還能加一隻到你要送給我吼？係啊。翻上來，翻上來，翻上來。 該可能有佢無个，佢無个用个，當然。 無了啊？哦，佢唱个啦，佢無笑咧，你用做出个毋會笑咧。上來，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 上來。 啊，會啊，會Stefanus，分佢送我啊。 一毛你發聲，燙幾多隻啊？ 老貴嘛，毋知啊。 老貴，面貴啊。啊？哦，食飛粒啊！哦，食飛粒毋曉上，佢該時間吂講，佢會點下去，吂講會點下去啊。 佢我上个啥，中國个啥啊，金星，金星啊啥啊，謝謝。 哦，佢哪裡，佢上，變成哪裡，變成哪裡，變成哪裡。 哦，你有上个金哥？ 你哩吧，你哩吧，你吧，你吧。哎喏。 喂，啊，先去有啥有上，有啥有上啊，會啊，有上上到个。 哎吧，哎吧，跟阿公吧，跟阿公吧。 係啊，有，頭先你接你有上啊。 頭先前多人上啊，啊，還是會上啊，會上啊，很多上啊，免費食飽飯嘛。 今日我有歐巴。 啊，講到爸爸。 啊？ 喂，喂，講到，講到，爸爸， 講到？啊，榴蓮啊，冬冬等你榴蓮啊啦，你看啊啦。 歐巴。 可以了，可以了，可以了。哎，話點講？點講？點講？老講，老講。 𠊎喊啊，𠊎喊啊，𠊎上啊，上到無？ 哎，老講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 。 OK，哈都哈哈哈，一哈都哈就，該馬上馬上馬上愛上啊！毋知就知哦，哎，該一沙拉个妹妹無上來个咧，一多啦啦，一沙拉。你有上來。你啊，滾地到買兩隻，兩隻都有上來。啊，Hello，你麼儕？ 咩，你無點樣，樣會數。 啊？ 你無點樣會數，但係30年。 點樣會數？𠊎講係樣會數，你問人啥啦，人無夠啊。 𠊎會數係按廿個無夠哦。 哦，係係係係係，𠊎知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 。 但係你不如打浪漫，但係你不如清醒，無夠，𠊎就無幫你，𠊎就敢。 哦，係係係係。無，嘛，佢咁黑哦，記啊。 Cuma ka gas ni kita man kau dong. 啊？敢知哦，樣般人，樣般人搞到，該都毋問你咯。該你做啥事都毋問你咯，該啥嘛？𠊎跟friend个，ang kecewa dia, cuma kita tiap kayak kiat dia nga. 啊，jadi？ 該老伯差毋多70零歲，分佢，分該老伯吊殺到，佢都毋敢。 哦，哈哈哈，啊，就這樣。 啊，你又愛該對人，該跟人，哎喲。毋係，自家聽到啊，也都緊張啊，衰啊，我跟你講。 啊。哎，就這樣咯，就這樣咯。 毋係，該都無牙了，了，老虎無牙了。 無到啊。Ya，jadi意思無个該用啦，無个惡心無係就出來用到啦，無牙用咬人啦。 啊，明年放假，你會讓𠊎聽的。𠊎到晚間，你無點晒晒啊。 OK，OK，ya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 。 毋係，你得你上台上。 得你上去，等你經有上網。佢粒等啊，佢粒等啊， 啊，你个FB晒晒有用啊，个無用啊，𠊎有啊。 哦，哈，有講，有講，著，著， 著。哎，你cut，你cut用啊。人家tambah啦，你講那cut有用啊。 哦，係啊，有講啊，講到哈，希望你阿林叔都有上林叔，啊，有講，有講，你講到，有講嘛。 見人阿比有粒等去。 啊。 車尾等都好啊。 啊，著，著， 這個無粒个來啊，去也都看哪儕他那過硬，看哪儕先跟阿妹。 哎喲。 啊，真个。Mungkin𠊎就去尋神打死个東西。 該毋知哦，吼，人个東西哦，講啊，該自家毋分明哦。看你，你相信𠊎，𠊎敢講啊。 𠊎恁久無搞到𠊎學校邊，就嘛了自家聽我天天，包括平常啊，你講開啊。 聽到聽下，聽到，聽到，因為先壓啊。 啊，做事啦，你尋到跌來，該都有影啊，𠊎都發聽我講，好，我講。 有影，有影，有影，你講到尾，慢慢出。 你又無你想點 你？你嘛使上。 啊。 你就看時嘛，也上。 該都落去啊，你暗間話，暗，𠊎搞阮講呢。係你廿個時，有時無暗間了。 哦，係啊，係啊。 你交代佢了，毋會欠啊，你講啦，你毋去學校裡啦。 毋會你，你咩該用嘛？你毋會被block，毋會被block，你講个喇叭，你聽。 𠊎被block手啊。 哦，被block手啊！你實講啊，你實講啊，soalnya𠊎無出啊，jadi你袂有完全到先啊。 係吧？ 係吧？啊，你聽到啊，supaya佢聽到啊。 你交代佢樣，𠊎貼三分佢樣。 Ya, ya。 OK啦，感謝你啦，𠊎下來啦，你啦。 OK，OK，感謝你，感謝你，感謝，感謝，感謝。Ya。啊，OK，啊，到這為止了，啊，jadi也無麼好講啊，啊，等，啊，會稍早啦，啊，看樣般形這个perkembangan這，啊，jadi稍早自家樣來講，講下去，啊，因為soal這阿尼王个生事這，啊，因為佢做人做忒過頭啊，jadi今下个教育佢啊，應該講這教育佢啊。這，supaya毋會講新山个罵人，啊，哩哩該該，這，啊，感謝多多，啊，大家个朋友這，啊，這，啊，哥哩這，啊，大，啊，大老妹啊，啊，感謝多多。